তোঁয়ারে বেশি হষ্ট গরি ফাল্লি, তোঁয়ারে আলেম বানাইয়্যি, তোঁয়ারে ধর্মীয় শিক্ষায় শিক্ষিত গইজ্জি। ও ফুত, ছোড হালে তুঁই ফুতরে হষ্ট গরি পড়ালেখা গরাইয়্যি দে, তুঁই অসুস্থ অই গেলে গই চাইড্ডা বালর ভিতরে আই মায়ে সইদাত ফরি ফরি হান্দিলাম দে। এডিল্লে তাহাজ্জুদর নামাজ ফরি ফরি হান্দে দে। আজিয়া মা বাফর দোয়া আছে দে, অনে শাইন গরিয়েরে জীবন যাপন গইত্তে লাইগ্গন দে। ও যুবক ভাইঅল, মা বাফত্তুন দোয়া লন, মা বাফর কদম ধরি থাকন, মা বাফর দোয়া লইত ফাইল্লে আল্লায় অনরে জিরোত্তুন হিরো বানাই দিবো। বড় গরি হন সুবহানাল্লাহ। মা বাফর দোয়া লইত ফাইল্লে আল্লায় অনরে অলি বানাই দিবো। অলি বইনতে চাইলে মা বাফর দোয়া লন গই। এতল্লা হদ্দে, একটি গেলাস পানির ফলে বায়েজিদের কোলে তুলে, হাত তুলে মা বলে, আল্লাহ বায়েজিদকে ওলি বানাও। হাত তুলে মা বলে, আল্লাহ বায়েজিদকে ওলি বানাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও, বিপদে পড়বে না তুমি যখন যেথায় যাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। সালাতুন ইয়া। যার কারণে বায়েজিদের নাম ছড়িয়েছে বিশ্বভুবন। ছোট্ট ছেলে বায়েজিদের মতো সবাই হও, ছোট্ট ছেলে বায়েজিদের মতো সবাই হও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও, বিপদে পড়বে না তুমি যখন যেথায় যাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। সালাতুন ইয়া। এন্ডিল্লা হষ্ট গরি ফাল্লিল দে এতাল্লাই তো অবা। আতিক্কা হনো ফোয়া যখন মা বাফর হতা ন মানে, মা বাফরে হষ্ট দেয়, মা বাফ বই বইয়েরে হাঁদে, চোগর ফানি ছাড়ি দে। ও মা বাফ, এন গরি কিয়ল্লা হাইন্দা লাইগ্গন দে? ও দুনিয়ার মানুষ, কিয়ল্লা হাঁদিদ্দে হইত ফারন নি? এই ফুত ইবাল্লা বুলি রাতিয়া ঘুম যাই ন ফারি। এই ফুত অলরে ফালিবাল্লাই আঁরা মা বাফে গার রক্ত ফানি গরি ফেলাই। এডিল্লা হনো উগ্গুয়া সন্তান যদি বাড়ির মাঝে আইস্তে রাইত অই গেলো গই, মা বাফ ঘরত্তুন বাইরে যাইতো গই। ফোয়া গাড়িত ফরি গিয়ে বুলি হইলে, মা বাফ ফোঁয়ালর মতো অইয়েরে রাস্তা রাস্তা দুঁরি দুঁরি হাঁদি হাঁদি চলি আইস্যে দে। সইদাত ফরি হাইন্দে দে। দুনিয়া চোগে ন দেহে। তুঁই ফুতল্লা বুলি হাইন্দে দে কলিজার টুকরা মা বাফ। অনর ডুয়া যখন কেলা গাছ ফনফনি, আতিক্কা মারে যখন হষ্ট দিয়ন, বাফরে যখন হষ্ট দিয়ন, মুহাব্বতর মা বাফত্তুন ছোড হালর হতা বিয়াগ্গিন মনত ফরি গিয়ে। ও ফুত, তোঁয়ারে বেশি হষ্ট গরি ফাল্লি দে। রাইতর 2টা বাজে তোঁয়ারে হাঁদর উঅর লই হসপিটাল গেইলাম বই। আজি দুনিয়ার বন্ধু অলরে ফাই মা বাফরে ফিছ দি ফেলাইয়্য দে। এডিল্লা হনো বন্ধু তোঁয়ার ফোয়ারে হাসপাতালর মাঝে এক্কান দিনল্লাই ন আছিল। আঁরা মা বাফে মাসর ফর মাস তোঁয়ারে লইয়েনে হসপিটালর মাঝে ফরি আছিলাম, হাসপাতালর ফ্লোরর মাঝে ফরি আছিলাম দে। হাঁদি হাঁদি দোয়া গইজ্জিলাম দে আঁর খোদার হাছে, ও আল্লাহ, আঁর ফুজ্জি অলরে ভালা গরি দঅ, আঁর ফুতর অসুখ ভালা গরি দঅ। এই ফুতে কেনে আজিয়া মার লই ন মাতর, বাফর লই কেনে ন মাতর? মা বাফর লই কেনে বেয়াদবি গরের? আঁরারে ফাল্লিল দে হষ্ট গরি, মা বাফত্তুন এগিন মনত ফরে দে। এতাল্লাই চোগর ফানি ছারি দি রু রু গরি হাঁদে দে। ও ভাই, মা বাফরে হষ্ট দিয়েরে দুনিয়ার জমিনর মাঝে শান্তি ন ফাইবা, মওতর বিছানার মাঝে ইমান ন ফাইবা। যদি অনে শান্তি চন, আখেরাতর মাঝে বেহেস্ত আরামর স্থান চন দে অই, মা বাফর কদম ধরি থাকন গই। মা বাফ বড় নিয়ামত, মা বাফ বড় সম্পদ। ও যুবক ভাইঅল, যারা বিয়া শাদি গইজ্জন দে, আল্লায় দিয়ে দে অনরে হত আদরর সন্তান। এন্ডিল্লা অনর 3 বছর, 4 বছরগিয়া সন্তান ইবারে হাঁদর উঅর লই, বুকত লই মসজিদর মাঝে চলি আইস্যন দে, দোয়ানত যাইতা লাইগ্যন দে, মার্কেটর মাঝে যাইতা লাইগ্যন দে। মুরব্বি অলে ফুছার লদ্দে, ও যুবক, এন গরি দরদ গইত্তা লাইগ্য দে ইবা হার বাচ্চা? ও বাজান, ইবা আল্লায় দিয়ে দে নিয়ামত, ইবা আঁর কলিজার টুকরা সন্তান। আজিয়া অনে নিজর ফোয়ারে এন গরি আদর গইত্তা লাইগ্যন। অনর মা বাফর লই অনর সম্পর্ক আছে না? হদে আঁর মা বাফর হতা ন হইয়ো, আঁর মা বাফে আঁর বেশি হতি গইজ্যে, কিন্তু নিজর মা বাফর লই ন মাতে, আল্লায় দিয়ে দে নিজর উগ্গো সন্তান, ইবারে হত পিয়ার গরে, আদর গরে, মায়া গরে, মোহাব্বত গরে, যত্ন গরে। ও দুনিয়ার মানুষ, অনে ছুডা আছিলান দে, আজিয়া অনর ফোয়ারে অনে যেন গরি আদর গইত্তা লাইগ্যন, ঠিক অনুরূপ ভাবে অনর মা বাফে অনরে আদর গইজ্যিল দে, হষ্ট গরি ফাইল্লে মাথাত ন লই উইন হরাইবো দে, মেডিত ন রাকে ফিয়ারা হরাইবো দে, বুগর উঅর লই রাইত হতম গরি দিয়ে, কলিজার টুকরা বাফে হাঁদর উঅর লই রাইত হতম গরি দিয়ে দে। এই রকম মা বাফর দিলর মাঝে আঘাত ন দিবন। আঁর নুরুন নবী হদ্দে, যার উপরে মা বাফ রাজি, ইবার উপরে খোদা রাজি। ওই বান্দা ইবার পক্ষে খোদা আছে, আর মদিনার রসুল আছে। যে মাইয়াফোয়া মরতফোয়া মার হতা ন মানিবো, বাফর হতা ন মানিবো, মা বাফর দিলর মাঝে আঘাত দিবো, সারা জীবন নামাজ ফরিগো দে, কোয়াল ফইজ্জন্ত শাট অই গিয়ে গই, তোঁয়ার হনো আমল আল্লার দরবারর মাঝে কবুল ন অইবো। হারন কিয়া? তুঁই তো আসল যিবা, মূল যিবা আছে, মূল ইবা ঠিক ন রাখো। হুজুর, মূল কি? মূল মানি অনে দুনিয়ার চেহারা দেইক্কন দে, যে মা বাফর উছিলায়, ওই মা বাফর দিলর মাঝে আঘাত দিয়ো দে, তোঁয়ার হনো আমল, হনো এবাদত আল্লার দরবারর মাঝে কবুল ন অইবো। এতাল্লাই ফটিকছড়ির জমিনত আঁর যুবক ভাই অলরে, যুবতী মা খালা মা বইন অলরে অনুরোধ গইজ্জুম দে, মা বাফ বড় নিয়ামত, বড় সম্পদ, মা বাফর কদম ধরি থাকন। মা বাফ রাজি অইলে আঁর খোদা রাজি অইবো দে, মা বাফ নারাজ অইলে, ওয়া সাখাতুর রব্বি ফি সাখাতিল ওয়ালিদ, মা বাফ নারাজ অইলে লামকানর খোদা নারাজ অই যাইবোই। শেষ পর্যন্ত ইমান হারাইয়েরে কবরত যন ফরিবো। কিয়ামতর ফরে জাহান্নামর শাস্তি আস্বাদন গরা ফরিবো দে, যিবা মা বাফরে হষ্ট দিয়ে। বড় গরি হঅ, নাউজুবিল্লাহ। তাইলে আঁরাত্তু মা বাফর কদর গরন্নান দরকার আছে না নাকি নাই? নেককার সন্তান উগ্গো বানাইবো না বা। মাদ্রাসার মাঝে ভর্তি গরাই দিলে ফোয়া ইবা কোরআন হাদিস ফরি গিয়ে। এহন দেহা যার দে ফোয়া ইবার অন্তর ইয়ান এত নরম অই গিয়ে, কলবর মাঝে কোরআনর নূর, হাদিসর নূর, দ্বীন ইসলামর নূর যহন আইস্যে, এই কলব ইয়ান ফোঁর অই গিয়ে দে, আলোকিত অই গিয়ে দে, ফোয়া ইবা মা বাফর ঢহত গেলে মতর এব্বে ছুডো অই যাগই। নরম নরম সুরে হতা হয়। কিন্তু অনেক সময় দেহা যা দে, মা বাফ যহন বুড়ো অই যাগই, বৃদ্ধ বয়সত ফরি যাগই, ফুজ্জি অলর লই হতা হতে মা বাফে ডরায়। এন্ডিল্লা অবা অনেক ফ্যামিলি আছে না নাকি নাই? কিরে, তোঁয়ারা মা বাফ ফোয়ার লই হতা হতে এনগরি ডরার কা? হতে ডরাই দে। আতিক্কে চিৎকার মারি হতা হইলে, আঁর ফোয়ার দিলত যদি আঘাত আইয়ে, ফোয়া তো নারাজ অই যাইবোই। ফোয়া নারাজ অই গেলে আঁরারে ভাত ফানি ন দিবো, আঁরারে হনে ফালিবো? ফোয়া নারাজ অইবো বুলি মা বাফে ফোয়ার সামনে গেলে নরম অই যাগই, আস্তে আস্তে গরি হতা হয়। কিয়া? হদে ফোয়া ইবা খোদা রসুল ন চিনে, ফোয়া ইবা শুধু টিঁয়া চিনে, ফোয়া ইবা হদে মা বাফরে দূর গুরুত্ব ন দে, আঁরা মা বাফে হষ্ট গরি ভাত দুবা খাই দেরি। হদে এডে যদি আবার বেকুয়াইশে ডঁর গরি মাতিলি, ফোয়া নারাজ অই গেলে তো আঁরা মা বাফরে ভাত ন দিবি, বৃদ্ধ হালে আবার হডে যাইয়ুম। এন হইয়েরে, হদে যিবা নেককার ন অয় ফোয়া, ইবার লই হতা হতে মা বাফে ডরায়। আর ফোয়া যিবা নেককার বইন্যে, ইবা মা বাফর লই হতা হতে ফোয়া ইবা ডরায়। ও মা, এদ্দুর বিপরীত কই? যিবা নেককার ন অয়, বদকার অইয়্যে, এই ফোয়া ইবার লই হতা হইতে মা বাফে ডরার, হদে ফোয়া ইবা নারাজ অইবো দে। আবার যিবা নেককার, ইবা মা বাফর লই হতা হইতে ফোয়া ইবা ডরার, হদে হুজুর কিয়ল্লা ডরার দে, হদে ফোয়া ইবা তো নেককার। এমন ভাবে আল্লাহ আল্লার রসুলরে মানে দে, ফোয়ায় মনে মনে চিন্তা গরে দে, আঁই যদি মা বাফর ঢাকত যাইয়েরে ডঁর গরি মাতিলি, মা বাফর দিলর মাঝে আঘাত আইত ফারে। তো আঁই এবাদত গইল্লে, এগিন তো আর হনো হাজত ন আইবো। এতাল্লাই ফোয়া যিবা নেককার অইবো, ইবা মা বাফর ঢাকত গেলে সব সময় আস্তে আস্তে মাতিবো, ইবা চোগরে লাল লাল গরি ন চাইবো, ইয়ান দি হাতরে বিচি বিচি হতা ন হইবো, সব সময় মা বাফর ঢাকত গেলে নরম অই যাইবো। কিয়া? হদে ফোয়া ইবা নেককার, ফোয়া ইবা মা বাফর লই হতা হইতে ডরার। বড় গরি হন সুবহানাল্লাহ। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না আমিন। সালাতুন ইয়া আলাইকুম। সালাতুন ইয়া। ہر کہ عشق مصطفیٰ سامانی اوست، بر بر در گوشۂ دامانی اوست۔ صلاة یا علیکم۔ ইসলামল্লা বুলি সাহাবায়ে কেরাম অলে তরবারি হাইয়্যে নাকি ন হা? নিজা হাইয়্যে, বল্লম হাইয়্যে, ফাত্তর হাইয়্যে, যুদ্ধর ময়দানত গিয়ে শাহাদত বরণ গইজ্যে, তাজা রক্ত দিয়ে, জান দি ফেলাইয়্যে, বিবি অলরে বিধবা বানাই দিয়ে, ফুজ্জি অলরে এতিম বানাই দিয়ে। অবা, ফটিকছড়ির জমিনর মাঝে আঁরার নবীবার মুহাব্বতে কিছুক্ষণ নবীর মাহফিলর মাঝে সময় দিত ন ফাইজ্যুম না? আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না আমিন। এত মুসলমান দাবি গরি দি ইসলামল্লা হনিকে হন উইসর গুতা উগ্গা হাইয়্যে না, হাইমর বাড়ি উগ্গা হনিকে হাইয়্যে না, ন হাই। সাহাবায়ে কেরাম অলে জান ফইয্যন্ত দি ফেলাইয়্যে দে। কেন গরি আঁর নবীরে মাইন্যে দে, মুহাব্বত গইজ্যে। বুখারী শরীফর রেওয়ায়ত, এডে হুজুরতান আছে অবা। আবু রাফে ইয়াহুদি, ইতা আছিল দে আঁর নবীর দুশমন, كان يؤذي رسول الله صلى الله عليه وسلم ويعين عليه। হদে ইতে আঁর নবীরেও হষ্ট দিয়ে, আঁর নবীর লই দুশমনি গইত্তো এবং নবীর যারা শত্রু আছিল, ইতারারে সাহাইয্য গইত্তো, সহযোগিতা গইত্তো, ইতারারে মদত দিতো। হয় তোরা জানি নবীর লই যুদ্ধ গর, হদে আঁই তোঁয়ারারে টিঁয়া ফইসা, অস্ত্র শস্ত্র যা দিয়া ফারে বেগ্গিন দিয়ুম। বড় গরি হন নাউজুবিল্লাহ। এই আবু রাফে ইয়াহুদি, ইতা আছিল ব্যবসায়ী, হেজাজর মাঝে ইতার উগ্গা দুর্গ আছিল, ইতা এক্কেবারে মজবুত গরিয়েরে দুর্গ বাঁধি এডে বসবাস গরে দে, ইতার অনেক কর্মচারীও আছে। আঁর নবী এই আবু রাফে ইয়াহুদিরে কতল গরিবাল্লাই, হত্যা গরিবাল্লাই মুসলমান ফাটাইয়্যে। হযরত আব্দুল্লাহ ইবনে আতিক রাদিয়াল্লাহু তাআলা আনহুরে আমির বানাই ইবার নেতৃত্বে কিছু সংখ্যক মুসলমান ফাটাইয়্যে আঁর নবী। আঁর রসুলে হদ্দে, ও আব্দুল্লাহ ইবনে আতিক, ইয়াহুদি আবু রাফে, ইতে আঁই নবীর দুশমন, আঁই নবীরে বেশি হষ্ট দি, আঁর শত্রু অলরে সাহাইয্য গরে, হামিশা ইতারারে মদত গরে। সাহাবীরে, ইক্কেনে তুঁই যাইয়েনে আবু রাফে ইয়াহুদিরে কতল গরি জাহান্নামর ফানি হাবাই দঅ। বলো সুবহানাল্লাহ। হদে ইতারে কতল গরো, ইতারে জাহান্নামত ফোঁছাই দঅ। সাহাবায়ে কেরাম আঁর নবীর হতা মানিবাল্লাই সব সময় প্রস্তুত আছে না নাকি নাই? আছে বা। ইয়া রাসূলুল্লাহ, তইলে আঁরা যাইর গই। অনুমতি লই আঁর নবীত্তুন বিদায় লইয়েরে চলি আইস্যি। فلما دنوا منه وقد غربت الشمس। সাহাবায়ে কেরাম আইস্যে দে আবু রাফে ইয়াহুদি, হদে ইতার যিয়ান প্রাসাদ আছিল, ঘর আছিল, ইয়ানর ঢাকত আইস্যে, বেইল্লান ডুবি গিয়ই, সূর্য অস্ত গিয়ে। তহন আব্দুল্লাহ ইবনে আতিক হদ্দে মুসলমান অলরে, ও মুসলমান, আঁর নবী হইয়্যে দে ইয়াহুদি ইতারে কতল গরিবাল্লাই। সূর্য ডুবি গিয়ে, আঁধারি নামি আইস্যে। এহন তো গেইট বন্ধ গরি ফেলাইবো, আঁরা ঢুকিত ন ফাইজ্যুম। তোঁয়ারা ইয়ানদি অবস্থান গরো। আঁই ছলে বলে কৌশলে যিবে দারোয়ান আছে, ইবারে ধোঁকা দি অইলেও ভিতরে ঢুকিবাল্লাই চেষ্টা গইজ্যুম। বড় গরি হঅ, সুবহানাল্লাহ। বেগ্গুনরে ইয়ানদি রাখি দিয়ে আব্দুল্লাহ ইবনে আতিক চলি আইস্যে। কে চালাক মানুষ চঅ বা, বেইল যহন ডুবি গিয়ে আঁধারি নামি আইস্যে দে, শরীর ইয়ান ভালা গরিয়েরে বেড়াই, হাজত সারিবাল্লাই বইস্যে ফান গরি বইস্যে। বইস্যে, এহন দারোয়ানে গেইট বাঁধি ফেলাইবো। দারোয়ানে মনে গইজ্যে দে ইবা আঁরার আবু রাফে ইয়াহুদি ব্যবসায়ীর কর্মী অইত ফারে, কর্মচারী অইত ফারে, খাদেম অইত ফারে, হদে ইবার মানুষ অইত ফারে। এন হইয়েরে ইবারে ডাকের, ইয়া আব্দাল্লাহ, ও আল্লার বান্দা, আইয়ো। হদে আঁই যঅ গই, ঢুকন থাকিলে তুঁই ঢুকো। কিয়া? হদ্দে إن تريد أغلق الباب। হদ্দে আঁই গেইট বাঁধি ফেলাইয়ুম, দরজা বন্ধ গরি দিয়ুম। তুঁই ঢুকিবা না? হয় যে আঁই ঢুইক্কুম তো, তইলে ঢুকো ভাই। এন হইয়েরে আব্দুল্লাহ ইবনে আতিক আস্তে গরি ভিতরে ঢুইক্কি, আত্মগোপন গরি রইয়্যি। এইদিকে আবু রাফি ইয়াহুদি দ্বিতীয় তলার মাঝে রাতিয়া আশর বইস্যি, মানুষ বিয়াগ্গুনে গান বাজনা গরের, বিভিন্ন কিচ্ছা কাহিনী হর, ইতারে আনন্দ দেদ্দে, ইতে নিজেও কিছু হর, বিয়াগ্গুনে হাসি তামাশা গরে। ইয়াহুদি আবু রাফে, আঁর নবীর দুশমন। এইদিকে আব্দুল্লাহ ইবনে আতিক রদিয়াল্লাহু তাআলা আনহু গেইটর ভিতরদি প্রবেশ গরিয়েরে আত্মগোপন গরি রইয়্যি। ইবা কওয়ালর চোগদি দেখেদ্দে, দারোয়ানে যিয়ানদি বইস্যি, ইয়ানদি উগ্গু পেরেকর মাথার মাঝে চাবি ইবা লটকাই রাইক্যি। দারোয়ানর চোগর মাঝে যহন ঘুম চলি আইস্যি, হযরত আব্দুল্লাহ ইবনে আতিক যাইয়েরে আস্তে গরি চাবি ইবা হাতত লই ফেলাইয়্যি। এই চাবি ইবা লইয়েনে রাইত যহন আস্তে আস্তে গভীর অর, রাইতর 10টা, 11টা, 12টা অইয়্যি, আবু রাফে ইয়াহুদি হদ্দে, ও আঁর হাদেম অল, গোলাম অল, তোঁয়ারারে ছুটি, আইয়েদ্দে রাতিয়া দেহা অইবো, আজি রাতিয়া তোঁয়ারা এদ্দুরর মাঝে যঅগই, বিয়াগ্গুনরে বিদায় দি ফেলাইয়্যি। ইতারা উঅরর তলাত্তুন লামিয়েরে আপন আপন স্থানত যাইয়েরে বিয়াগ্গুনে ঘুম যার। আব্দুল্লাহ ইবনে আতিক হাতর মাঝে তরবারি লই উপরর তলার মাঝে উডের গই। সিঁড়ি আছিল বা, থকর মাঝে কদম রাখি রাখিয়েরে উঅরর তলার মাঝে উইট্যি। সামনে যিয়ান রুম দেহা যার, ওই রুমর ভিতরে ঢুইক্যে, আবু রাফেরে ফা ন যায়। রুমর দরজা লক দি ফেলাইয়্যি। হারন কিয়া? হদ্দে আঁই যে ভিতরে আইস্যি, ইয়ান বাইরর মানুষে ঠার ফাইলো, অন্তত আঁই দরজা যুদি বন্ধ গরি ফেলাই, ইতারা দরজা ভাঙিয়েরে ঢুইকতে ঢুইকতে আঁই আবু রাফেরে কতল গরিয়েরে জাহান্নামর মাঝে ফাটাই দিত ফাইজ্জুম। বড় গরি হন সুবহানাল্লাহ। আঁর নবীর সাহাবি হত চালাক চতুর আছিল বা, দরজা বিয়াগিন বন্ধ গরি গরি এইভাবে রুমর ভিতরে ঢুইক্যি। শেষ পর্যন্ত আবু রাফে যেই রুমত ফুজ্জি অলর পাশে আরাম গরেদ্দে, ওই রুমর ভিতরে যহন ঢুইক্যি, বৈদ্যুতিক লাইট ন আছিল বা, ইতারা চেরাগ বাতি যা আছিল, বিয়াগ্গিন অফ গরি দি ফেলাইয়্যি, রুম ইবা আঁধার অই গিয়ে গই। রুমর ভিতরে ঢুকি আবু রাফে ইয়াহুদি হন জাগার মাঝে শুই রইয়্যি, আব্দুল্লাহ ইবনে আতিক হদ্দে আঁই তো ন দেখির, আঁই বুঝিত ন ফারির, কিভাবে আঁই তরবারি চালাইয়ুম। ইবা এতে চালাক গরিয়েরে, চালাকি গরিয়েরে, একটু গরিয়েরে ডাক মারি হদ্দে, ও আবু রাফে, এন হইয়েরে চালাকি গইজ্জে দেরি অবা আঁধারর ভিতরে। আবু রাফে হদ্দে ইবা হন লেই, ইবা হন হতে দেরি আঁর নবীর সাহাবি দুঁরি যাইয়েরে, যিক্কত্তুন আওয়াজ আইস্যি, ওই জাগায়ান বরাবর তরবারির আঘাত গইজ্জি। তরবারি মারি গিয়ে দে, কিন্তু ইবারে মারি ফেলাইত ন ফারে। একটু গরি শরীরর মাঝে আঘাত অইয়্যি, ইবা চিৎকার মাইজ্জের। আব্দুল্লাহ ইবনে আতিক রুমর ভিতরত্তুন বাইর অই গিয়ে গই, কিন্তু ইবার আওয়াজ ইবা হনো গোলাম, হনো চাকরে, হনো হাদেমে ন শুনে, হনিকিয়া উপরর তলার মাঝে ন উডে। কিছুক্ষণ ফরে আব্দুল্লাহ ইবনে আতিক আস্তে গরি আবার রুমর ভিতরে ঢুইক্যি, ইবার আওয়াজ কণ্ঠরে চেঞ্জ গরিয়েরে ফুছার লদ্দে, আবু রাফে, তুঁই চিৎকার মাইরগো নাকি? হদ্দে জি আঁই চিৎকার মারগি তো, এডে উগ্গো দুশমন আইস্যে দে, আঁর শত্রু আইস্যে দে, ইবা আঁরে তরবারি দিয়েরে আঘাত গইত্তে চাইয়্যি। এন হতে দেরি, আঁর নবীর সাহাবি আবার দুঁরি যাইয়েরে তরবারি দিয়েরে আঘাত গইজ্জি। আঘাত গরি গের, আবু রাফে ইয়াহুদি শুয়াত্তুন উডি ন ফারে। ইতার শরীর ইয়ান এন গরি আঁধারর মাঝে আতাইয়েরে ধরি, তরবারির যিয়ান আগা আছিল, মাথা আছিল, ইয়ান ফেডর মাঝে লাগাই দি, এমন ভাবে চাপ দিয়ে দে, ফেডর এই পাশে ঢুকিয়েরে ফিডর পাশদি বাইর অই গিয়ে গই, ইতে জাহান্নামর ফানি হাইয়্যি। ইতারে কতল গরনর ফরে আব্দুল্লাহ ইবনে আতিক আস্তে আস্তে গরিয়েরে রুমত্তুন বাইর অইয়্যি। অবুক উঅরর তলাত্তুন নিচর তলার মাঝে নামের, সিঁড়ি বাই বাইয়েরে আইয়েদ্দে, থকর মাঝে কদম রাখি রাখিয়েরে, যহন নিচর থকর মাঝে কদম রাখিবো, ইয়ার ফরে থক আর নাই, ইয়ান মনে গইজ্জি, এনে কদম বাড়াইয়েরে মারি গের, ইয়ানদি উজুরে স্লিপ খাইয়েরে ফরি গিয়্যি, উজুরর গোড়ালি কদমর মাঝে হাড্ডি ভাঁই গিয়্যি, উজুরে রু রু গরি হাঁদি উইট্যে। আব্দুল্লাহ ইবনে আতিক শরীরর মাঝে চাদর আছিল দি, দুই টুরো গরিয়েরে, এক টুরো চাদর লই হঁঅর লইয়েরে, নিজর ঠেং ইয়ান বাঁধি ফেলাইয়্যি, হষ্ট গরিয়েরে ঘরর ভিতরত্তুন বাইরি, গেইট্টান খুইল্লি, খুলিয়েরে গেইটর পাশে থিয়াই রইয়ে দে, আঁই ন যাইয়ুম বই, ন যাইয়ুম বই, রাইত যহন হতম অইবো, সকাল টাইমে আঁই তো মঅতর হবর উইন্যুম, ইতে মরিগিয়ে দে ইয়ান নিশ্চিত অনর ফরে আঁই রসুলর দরবারত যাইয়ুম দে। এন হইয়েরে আব্দুল্লাহ ইবনে আতিক রাদিয়াল্লাহু তাআলা আনহু ফা মাইদি বেতা ফাইয়ে, নিজর রুমাল দিয়েরে ফা বাঁধি ফেলাইয়ে, গেইটর পাশে অবস্থান গইজ্জে দে। রাইত যহন হতম অই গিয়ই, সকাল টাইমে একজনে গেইটর পাশে আইয়েরে ডাক মারি হঅর, ও হেজাজর মানুষ, আরবর মানুষ, ভালা গরি শুনো, আজিয়া রাতিয়া আঁরার ব্যবসায়ী আবু রাফে ইয়াহুদি মরি গিয়ে গই, কতল অইয়ে, ইতে দুনিয়াত্তুন বিদায় লইয়ে। এই মঅতর হবর ইয়ান যহন এলান গইজ্জে, আঁর নবীর সাহাবি নিশ্চিত অই গিয়ে গই। এবার আঁর নবীর নুরানি কদম মুবারকত আইস্যে। আঁর নবী হঅদে, ও সাহাবি রে, আবু রাফে ইয়াহুদিরে কতল গরিত ফাইজ্জো না? ইয়া রাসূলুল্লাহ, কতল গইজ্জি। কিভাবে গরিগন দে? সমস্ত ঘটনা first to last, শুরু থেকে শেষ পর্যন্ত বিয়াগ্গিন বুঝাইলো। এরপর আঁর নবী হঅদ্দে, তোঁয়ার ফা মাঝে আঘাত কে দেহা যার? নবী রে নবী, অনে হইয়ন দে যাইবাল্লাই। আঁরা তো এমন ভাবে নবীর ফাগল, অনে নবীরে মুহাব্বত গরি দি, আঁরা নবী ছাড়া কিছু ন বুঝি। ও রসুল, অনে আঁরে হুকুম গইজ্জন, ও ইয়াহুদিরে কতল গরিবাল্লাই। আঁই তারে কতল গরিয়েরে যহন নিচে নামির, মনে গইজ্জিলাম দে সিঁড়ি আর নাই, এনে কদম বাড়াইয়ের, ইয়ান দি স্লিপ খাই ফরি গেলাম বই দে, আঁর কদমর মাঝে আঘাত ফাই, শরীরর রুমালরে দুই টুকরো গরিয়েরে, আঁর ফায়ান আঁই বাঁধি রাখি দি। আঁর নবী চক্ষু মুবারকের ফানি মুবারক ছাড়ি দি, আঁর নবী রু রু গরি হাঁদের। আঁর রসুলে হঅদ্দে, ও আব্দুল্লাহ ইবনে আতিক, অনে ফা মুবারক টানি দন। এন হইয়েরে আঁর নবীর সামনে আঁর নবীর সাহাবি ফায়ান টানি দিয়ে। হঅদে আঁর রসুলে দুনিয়াবি হনো মেডিসিন দিয়ে নঅ, দুনিয়ার হনো ওষুধ দিয়ে দে নয়। আঁর রসুলে আপন থুথু মুবারক দিয়েরে হযরত আব্দুল্লাহ ইবনে আতিকর ফা মাঝে লাগাই দিয়ে। আঁর নবী নুরানি হাত মুবারক যহন এন গরি টাচ গইজ্জে দে, মালিশ গরি দিয়ে দে, কিতাবর মধ্যে রেকর্ড আছে, আব্দুল্লাহ ইবনে আতিক হঅদ্দে, ও দুনিয়ার মানুষ, আঁর নবীর হাত মুবারক বাইজ্জে দে, যেই ঠেঙর মাঝে হাড্ডি ভাঙগিল গই দি, আঁই আঁডি ন ফারি দি, আঁর নবী যহন হাত বাজাই দিয়ে, আঁর নবীর থুথু মুবারক লাগাই দিয়ে দে, আঁত্তুন মনে নঅর দে, ওই ঠেং ইয়ানর মাঝে জীবনত হনোদিন আঘাত ন ফাই, হনোদিন কেন গুজট পর্যন্ত না খাই, এন্ডিল্লা লাগের দে, আগের চাইতে আরো বেশি শক্তিশালী অই গিয়ে দি আঁর ফা ইয়ান। বড় গরি হঅ, সুবহানাল্লাহ। তইলে সাহাবায়ে কেরাম নবী চিনে নাকি ন চিনে অবা? আঁর নবী চিন্নে, নবীরে মুহাব্বত গইজ্জে, রসুলে হঅদ্দে ন হাইন্দো। তুঁই যহন একজন ইয়াহুদিরে কতল গইত্তে যাইয়েরে ফা যহন ভাঙি, ও সাহাবি, ফা ওয়ান টানি দঅ, টানি দিয়ে দে আঁর নবী হাত মুবারক বাজাই দিয়ে, থুথু মুবারক লাগাই দি, দেহা যার দে ফা মুহূর্তর ভিতরে ভালা অই গিয়ে, সুস্থ অই গিয়ে গই। বড় গরি হঅ সুবহানাল্লাহ। আঁর নবীর দরবারত সমস্ত সমস্যার সমাধান, বিয়ারামর শেফা আঁর নবীর কদম মুবারকত আছে না নাকি নাই অবা? আছে না? আছে। এতাল্লা হঅদ্দে, সিঙ্গাপুরে যাই অনেকে বিমারি হলে, ভালো সেবা আর ভালো ওষুধ মিলে। এক্কা বড় গরি হঅ সুবহানাল্লাহ। সিঙ্গাপুরে যাই অনেকে বিমারি হলে, ভালো সেবা আর ভালো ওষুধ মিলে। খাকে শেফা পাওয়া যায় নবীর দরবারে, সর্বরোগের চিকিৎসা সেটির ভিতরে। রোগের শেফা পেতে চলো সোনার মদিনা, রোগের শেফা পেতে চলো সোনার মদিনা, সোনার মদিনা আমার প্রাণের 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 মদিনা। সালাতুন ইয়া। সালাতুন ইয়া। ওয়াজ শেষ অবা। আঁই গোসাল গরির, কলিজার টুকরা মায়ে হঅদে, অ ফুত, তোঁয়ারে হষ্ট গরি ফন্না ফরাই আলেম বানাই। ও ফুত, আঁই মারা গেলে আঁই মারে যহন কবরে শুয়াই দিবি, ও ফুত, দুনিয়ার জমিনত রাতিয়া ঘরর ভিতরে ফইজ্জন্ত উগ্গু তেলা ফুকা দেখিলি, উগ্গু টিকটিকি লড়িলে আঁই মা ডরাইতাম দে। হাইল্লাগা রান্না ঘরো যাই ন ফারি। ও ফুত, আঁই কেন গরি বাঁশ বাগানর মাঝে থাইক্কুম, কবরস্থানর মাঝে বসবাস গইজ্জুম। ও ফুত, আঁত্তুন বেশি ডর লাগের, ভয় লাগের। ও ফুত, ইক্কিনে আঁই মা লই ওয়াদা গরো, তুঁই প্রতিদিন আঁর কবরত যাইবা, আঁরে চাইবার লাই, জিয়ারত গরিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। এডিল্লা মা বাফ হারাই ফেইল্লুম দে। মা বাফর লাই ইসালে সওয়াবর ব্যবস্থা গরিবন। আজি আঁর নবীর হুসেন ভাই সহ ভাইঅল, কলিজার টুকরা বইনঅল, বাফ হারাই ফেইল্লে দে। আঁর হাফেজ কারি তৈয়ব রহমতুল্লাহ আলাইহির একনিষ্ঠ মুরিদ হাজি তুফাইল আহমদ দুনিয়াত্তুন বিদায় লই আজি তিন্নান বছর গুজরান অইয়ে দে। এই ফুজ্জি অলে বাফর সুগন্ধি ন ফার, বাফর খুশবু ন ফার, মার কদম ধরি ফেলাইয়ে দে। মারে মা, ও কলিজার টুকরা মা, বাফ হডে গিয়ে দে, বাফর নুরানি চেয়ারা কা দেহা ন যার। আজিয়ে বাফর লই টেলিফোন গরের দে, বাফর খবর লর দে। হাজার হাজার টাকা পয়সা খরচ গরিয়েরে গরু জবে গরি দি, তাবাররুকাতর ব্যবস্থা গইজ্জি, মানুষ অলরে খানা ফিনা খাওয়াই, আঁর নবীর মাহফিলর আয়োজন গইজ্জে দে। ও মুনিব, ইনর সওয়াব ফুজ্জি অলর আব্বাজান মরহুম মগফুর হাজি তুফাইল আহমদর কবরর মাঝে বখশিশ ফরমক, বড় গরি হঅ আমিন, আমিন। এরকম নেককার ফুজ্জি অল দুনিয়ার মাঝে রাখি যাইত ফাইল্লি মা বাফর লাই লাভ আছে না নাকি নাই? দেইক্কন না বা কেন গরি মা বাফর খবর লর। আজিয়া বাফর লাই ফাতিয়া গরার দে। এইরকম কলিজার টুকরা মা ফুতরে সুন্দর গরিয়েরে ওয়াদা লর। ও ছেলে, আঁই যহন দুনিয়াত্তুন বিদায় লইয়ুম, ও ফুত, তুঁই এক্কিনে আঁর কবরত যাইবা, জিয়ারত গরিবা। মা চোগর ফানি মুছি দের, মা, অনে ন হাইন্দন, টেনশন ন গইজ্জন। ও মা, ন হাইয়েরে হাবাইয়ন দে, ন ফরি ফরাইয়ন দে। আঁই ফুতত্তুন বিয়াগ্গিন মনত আছে। মাদ্রাসার মাঝে গেইলাম দে, আতিক্কা এনে ছুটি অনর ফরে বাড়িত আইস্যিলাম দে। অমন আঁরে গামছা হঁঅরর কুনত্তুন এনে গিট্টে খুলিয়েরে টিঁয়া বাইর গরি দিলান দে। আঁই ফুতত্তুন বিয়াগ্গিন মনত আছে। ও মা, এই টিঁয়া হডে ফাইয়ন দে? ও ফুত, আঁই মুরগি ফালন গইজ্জি দে। ওই মুরগিয়ে ডিম দিয়ে দে, ডিম এগুন আঁই বেচিয়েরে টিঁয়া খরচ ন গরি, টিঁয়া এগুন আঁই জমা রাক্কি দি। আঁসর ডিম বেচি বেচি টিঁয়া জমা রাক্কি দি। মায়ে নিজর লাই কিছু ন কিনে, আঁরা ফুজ্জি অলরে দামি দামি হঅর কিনি দিয়ে দে। ও ফুতরে, তোঁয়ারে হাফেজ বানাই, আঁই তোঁয়ারে আলেম বানাই। আজিয়া তুঁই ফুত এক্কিনে আঁর লই ওয়াদা গরো, আঁরে কবরত শুয়াই দঅনর ফরে আঁরে ন ভুলিবা, আঁর কবরর মাঝে তুঁই যাইবা। সন্তানে হদ্দে, অ মা, অনে টেনশন ন গরিবন, আঁই যদি বাঁচি থাকি, অনর কবরর মাঝে হাজিরা দিয়ুম, অনর কবরস্থানত যাই জিয়ারত গইজ্জুম। কলিজার টুকরা মা যহন ইন্তেকাল অইয়ে, দুনিয়াত্তুন বিদায় লইয়ে, ও বুক, কবরর মাঝে শুয়াই দিয়ে, উপরে টনকি টন মনকি মন মাটি জাফাই দি, দুনিয়ার আত্মীয় স্বজন বিয়াগ্গুন চলি আইস্যে দে। কিতাবর মাঝে রেকর্ড আছে, এই ফুয়াবি মার হতা ভুলিত ন ফারের, হাডা কুরুন্নান ধরফরার দে, চোগর ফানি ছারি দি হাঁদের দে, কবরর ফারত যাইয়েরে মারে ডাকের। এইভাবে দোয়া দুরুদ ফরি ফরি আত তুলিয়েরে আল্লার দরবারর মাঝে ফরিয়াদ গইজ্জে, ও আল্লাহ, আঁর আম্মাজানর জীবনর গুনাহ মাফ গরি দঅ, আঁর মার কবররে জন্নাতর বাগান বানাই দঅ। এন হই হইয়েরে এই ফুয়াবি মাজানর কবর জিয়ারত গরে, মাজানর লাই দোয়া গরে। কিছুদিন যঅনর ফরে রাতি আতিক্কে ঘুম যার দে, ঘুমর মাঝে খাবত দেখের, স্বপ্নত দেখের, কলিজার টুকরা মার 14 তারিখে চাঁদর নুরানি চেয়ারা সন্তানর সামনে ভাসি উইট্টে। ও মা, খাবর ভিতরে অনে আঁরে সাক্ষাৎ দিয়ন দে। অ মা, অনে কবরর মাঝে কেন আছন? ও ফুত, আঁই বেশি আরামে আছি। আল্লায় আঁরে মাফ গরি দিয়ে। তোঁয়ার মতো নেককার সন্তান দুনিয়ার মাঝে রাখি আইস্যি দে। তুঁই প্রতিদিন হাঁদি হাঁদি মার লাই দোয়া গইত্তা লাইগ্গো দে। ও ফুত রে, তোঁয়ার উসিলায় আল্লায় আঁরে মাফ গরি দিয়ে। শুধু আঁরে মাফ গরি গিয়ে দে ন। আঁই যেই কবরস্থানর মাঝে শুই রই, ওই কবরস্থানর মাঝে যত মাইয়াফোয়া মরদফোয়া আছে, আল্লাহ পাক রব্বুল আলামিন তোঁয়ার জিয়ারতর বরকতে আত তুলিয়েরে হাঁদি হাঁদি দোয়া গইজ্জো দে, দোয়ার বদৌলতে আল্লায় আঁরেও মাফ গরি দিয়ে, ওই কবরস্থানর মাঝে মরহুম মরহুমা আজিয়া ফুজ্জি অলে শুধু বাফর নাম দিয়ে দে ন, হদে মুরব্বি অল যারা কবরত গিয়ে গই, বেগ্গুনর ইসালে সওয়াবর লাই মাহফিল ফরাইতে লাইগ্গন দে, ফটিকছড়ির জমিনর মাঝে বাফর কবরত যার, মরহুম মরহুমা তাদের কবরে কবরে যার, নিজর মায়ে হদে, অ ফুত, তুঁই যে দোয়া গইজ্জিলা, এগিন আঁর মার হাছে আইস্যি, এবং সাথে সাথে কবরস্থানর মাঝে যত মুর্দা আছিল, বিয়াগ্গুনর কবরর মাঝে গিয়ে দে, আঁই সহ সমস্ত মুর্দা বিয়াগ্গুন কবরর ভিতরে আরামে বসবাস গরের। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরারে এইভাবে মা বাফর কদর গরিত ফারিবান, মা বাফ দুনিয়াত্তুন বিদায় লওনর ফরেও ইসালে সওয়াবর ব্যবস্থা গরিত ফারিবান, জিয়ারত গরিত ফারিবান, এই রকম নেককার সন্তান আল্লাহ আঁরারে দান গরক, বড় গরি হন না আমিন। বিয়াগ্গুনে মসজিদ ধরন, মা বাফর খেদমত গরন, কোরআন শরীফ তেলাওয়াত গরন, বউ ফোয়ারে পর্দা মাজিন চলন, হালাল হারাম পার্থক্য গরি জীবন যাপন গরিবন, আঁর নবীর সুন্নত মুখর মাঝে দাড়ি রাখিবন বা, মাথার মাঝে টুপি দিবন, মিসওয়াক রাখিবন, অনে সময় ফাইয়ন, কোরআন শরীফ তেলাওয়াত গরিবন, জিকির আজকার গরিবন, ফকেটর মাঝে ফাইল্লে উগ্গো তসবি ছাড়াও রাখি দিবন, যিয়ান দি সময় ফাইন ইয়ান দি তসবি জফিবন বা। আল্লাহ পাক রব্বুল আলামিন আঁরা বিয়াগ্গুনরে আমল গরিত ফারিবান তৌফিক দান গরক, জোরে বলি আমিন।